Hello guys, welcome back to back another vlog video. আর আবার আপনারার মাঝে লইয়া আইলাম new vlog video. তো আজকে ভিডিও ব্লগ আপনারা দেখতা তো পাররা বাউন্ডারি কিতা ইকানো, আর ইকানো অত গাছ কিতা। আসলে মূল ঘটনা আপনারারে তুলিয়া ধরমু আমি। আমি কইরা আপনারা ভিডিও লগে থাকবা, আপনারা ফার্স্ট লাস্ট পর্যন্ত আপনারা কেউ স্কিপ করবা না। আসলে আজকে অসাধারণ একটা ব্লগ ভিডিও লইয়া আইছি, আর অত সুন্দর ঝলমল ঝলমল করে কিতার লাগি আপনারারে সম্পূর্ণতা কই। তো সামনে আপনারা দেখতা পাররা ইকানো যে আমরার 5 নং দৌলতপুর ইউনিয়ন পরিষদ আসলে অত সুন্দর করি যে সাজানো অর, যে আপনারা নিজ চোখে না দেখলে আপনারা বুঝতা পারতা না যে বর্তমানে যে প্রজেক্টে কাজ চলের না নি, আসলে আমার কাছে অত্যন্ত ভালা লাগের কাজগুলা। বা ই যে আপনারা দেখতা পাররা যে আমরার ইউনিয়নটা আসলে আমরা ইউনিয়ন দেখে আমরা গর্ববোধ করি, কারণ সবসময় আমরা এটা প্রাউড ফিল করি, কারণ এত সুন্দর একটা ইউনিয়ন আমরার। আমরা আর কত ইউনিয়নো গেছি, বাট আমার মত ই যে আমরার দৌলতপুর ইউনিয়ন, বুঝছইন নি? এই ইউনিয়নর মতো ইউনিয়ন আমি কম দেখছি, পরিবেশ দিক দিয়া কউক্কা, সার্ভিসর দিক দিয়া কউক্কা, বা মানুষর আচার আচরণ ব্যবহার, বা আপনারা কিচ্ছু লাগি আটকিতা না। আসলে দেখউক্কা আপনারা ভিউটা আসলে খুব সুন্দর। আর আমরার যে বর্তমান যে চেয়ারম্যান সাব অত্যন্ত একজন ভালা মানুষ। আপনারা তাইন একটা জিনিস আমার চকুত খেয়াল পড়ছে, দেখউক্কা আপনারা চেয়ারম্যান সাবর কার্যালয়ে কিতা লেখা আছে, "আপনাদের প্রয়োজনে আমাকে ডাকবেন, আপনাদের দরজায় পাবেন। হাফিজ মোহাম্মদ আরফান", মোবাইল নাম্বার সহ আছে সম্পূর্ণতা। আর আমার অফিসে প্রবেশ করতে অনুমতি প্রয়োজন নেই। তো যাই হোক, আর আমরার যে 6 নং ওয়ার্ডর মেম্বার যে ফেয়ার আলী সাব, তাইনও আসলে অত্যন্ত একজন ভালা মানুষ। বা এই যে আমরার যে ইউনিয়নর যে ওয়ার্ডগুলার যে প্রতিটা ওয়ার্ডর যে মেম্বার বা মেম্বারনি অকল আছইন, আসলে অত্যন্ত ভালা, সবও all the best সব মিলাইয়া। যাই হোক, সবর প্রতি আমার ভালোবাসা থাকলো এবং সবে ভিডিওটা আপনারা দেখলে আপনারা যে বা যারা ভিডিওটা দেখবা, আপনারা কিতা করবা, ভিডিওটা বেশি বেশি করি শেয়ার দিবা। বিশেষ করি আমরার দৌলতপুর ইউনিয়নবাসী, আপনারা ই ইউনিয়নটারে আপনারা ভাইরাল করি দিবা। অউ অনুরোধটা আপনারার মাঝে, যে বা যারা আমার অডিয়েন্স অকল আছইন, আর সেলে নিমুন। আর আপনারারে একটা জিনিস আমি কই কিতা, খালি আপনারারে কিতা আমি সিনারিও তুলিয়া ধরতাম নি? আপনারা কমেন্টও কইন না, কিচ্ছু কইন না যে ভাই আপনারে দেখি, আপনারে দেখি। তো আপনারা আমারে দেখতে অইলে আপনারা কিতা করতে অইবো, আপনারারে দেখাই আমি।